অধ্যকার আয়োজিত জামিয়া আশরাফিয়া আজিজুল উলুম মাদ্রাসার বার্ষিক ইসলাহী সম্মেলনের অত্র অধিবেশনের মুহতারাম মুকাররম মুআজ্জম সভাপতি, দিগর হযরত ওলামায়ে কেরাম, মুরব্বিয়ানে এজাম, মহান আল্লাহ পাক রব্বুল আলামিনর দরবারত অনাদি অনন্ত অফুরন্ত শুকরিয়া আদায় গরি, যে আল্লাহ পাক রব্বুল আলামিনে আঁরা অনারারে দয়া গরি, মেহেরবানি গরি হায়াতে বাঁচাই রাখি কোরআনি মাহফিল, ইমানি জলসা, দাওয়াত তবলিগর নিসবতে আল্লাহ পাকে আঁরারে বোয়া গরাইয়ে। ইয়ানল্লাই মহান আল্লাহ পাক রব্বুল আলামিনর দরবারত অন্তরর অন্তরস্থলত্তুন কালিমাতুশ শুকর আদায় গরি, বেগ্গুনে হই আলহামদুলিল্লাহ। আঁই অনরার সামনে কোরআন শরীফর উগ্গা বাড়ি মিক্কা আয়াতে কারিমা তেলাওয়াত গইজ্জি। আল্লাহ পাক রব্বুল আলামিনে কোরআনে কারীমত বয়ান ফরমাদ্দে, দুনিয়ার যেদুন মানুষ আছে, দুনিয়ার যেদুন জাত নফস আছে, জানওয়ালা জিনিস আছে, বেগ্গুনত্তুন মউতর ফিয়ালা ফান গরা ফরিবো, মরি যাগো ফরিবো, দুনিয়াত হনিক্কা বাঁচি থাকি ন ফারিবো, আঁরা বেগ্গুনত্তুন মরি যাগো ফরিবো না ন ফরিবো? যদি সাত আসমানর উঅরে যাইলেও এডেও মউতে যাইয়েনে ধরিবো, সাত তবকা নিচে যাইলে এডেও যাইয়েনে মউতে ধরিবো না ন ধরিবো? ধরিবো। ইতাল্লাই আঁরাত্তুন মউতর তৈয়ারি লওয়া ফরিবো। মউতর কি লওয়া ফরিবো? তৈয়ারি লওয়া ফরিবো। মউতত্তুন হনিক্কা বাঁচিবাল্লা চাইলে বাঁচি ন ফারিবো। ইতাল্লাই আঁরার আরেফ অলে বয়ান ফরমার, موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ کون ہوگا یار تیرا گور جانے کے لیے۔ রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবায়ে কেরামরে হঅদে, সাহাবায়ে কেরাম, তুঁয়ারা মউতরে হদ্দুর হাঁছে মনে গরো? সাহাবায়ে কেরাম হঅদে, ইয়া রাসূলুল্লাহ, আঁরা মউতরে এদ্দুর হাঁছে মনে গরি, ফজরর নামাজল্লাই যে উজু বানাই, উজুল্লাই জোহরর নামাজ ফরি ফাইজ্জুম দে ইয়ানর গ্যারান্টি নাই। সুবহানাল্লাহ। ফজরর নামাজ ফরিবাল্লাই যে উজু বানাই, এই উজু লইয়েরে জোহরর নামাজ ফইজ্জুম দে ইয়ানর হনো গ্যারান্টি নাই। জোহরর নামাজল্লাই যে উজু বানাই, এই উজু লইয়েনে আসরর নামাজ ফরি ফাইজ্জুম দে ইয়ানর হনো গ্যারান্টি নাই। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমান, সাহাবায়ে কেরাম, মউতরে তো তুঁয়ারা বউত দূরে মনে গইল্লা। আঁই রসুলে পাকে মউতরে ইয়াত্তুন বেশি দূরে মনে ন গরি। মউতরে আঁই ইয়াত্তুন হাঁছে, বেশি হাঁছে মনে গরি। চুগর বাইল ফেতা ফিরানোর আগে আগে মউত অই যাইবো দে ইয়ানরে বিশ্বাস গরি, সুবহানাল্লাহ। এ বাফর মুরব্বি ও ভাইর বন্ধু, হযরত উসমান গনি রাদিয়াল্লাহু তাআলা আনহু যেত্তে জন্নতর হতা হইতো, জাহান্নামর হতা হইতো, উসমান গনি রাদিয়াল্লাহু তাআলা আনহু বলে, আল্লাহু আকবার, আর হনো হতা ন হইতো। কবরর হতা হইলে আল্লাহু আকবার, উসমান গনি ন মাতি যাইতো। আর জাহান্নামর হতা হইলে উসমান গনি রাদিয়াল্লাহু তাআলা আনহু ন মাতি যাইতো। যেত্তে কবরর হতা হইতো, হযরত উসমান গনি রাদিয়াল্লাহু তাআলা আনহু দুই চোগত্তুন ঝার ঝার ফানি ফেলাইতো, সুবহানাল্লাহ। হযরত উসমান গনি রাদিয়াল্লাহু তাআলা আনহুত্তুন ফুছার লওয়া গিয়ে, ও উসমান গনি রাদিয়াল্লাহু তাআলা আনহু, অনে জাহান্নামর হতা হইলে ন হাঁদন, অনে জন্নতর হতা হইলে ন হাঁদন, কিয়ামতর ময়দানর হতা হইলে ন হাঁদন, ফুলসিরাতর হতা হইলে ন হাঁদন, অনে কবরর হতা হইলে কিয়ল্লা এক্কা গরি হাঁদন দে হন চাই। হযরত উসমান গনি রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমাদ্দে, দুনিয়ার জমিনর মানুষ অল, তুঁয়ারা ভালা গরি ফুনো, ভালা গরি ফুনো, ভালা গরি ফুনো। কবর অইয়ে দে মানুষ অলর ফইল্লা ঘাঁটি, যেবা কবরত্তুন বাঁচি ফারিবো, ইবা, আল্লাহু আকবার, হাশরর ময়দানত্তুন বাঁচি ফারিবো। যেবা কবরত্তুন বাঁচি ফারিবো, ইবা ফুলসিরাতত্তুন বাঁচি ফারিবো। যেবা কবরত্তুন বাঁচি ফারিবো, ইবা জাহান্নামত্তুন বাঁচি ফারিবো। বড় গরি হও সুবহানাল্লাহ। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবী হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু। ফত্যিদিন বলে ফজরর নামাজ, আল্লাহু আকবার, মসজিদে নববীত যাইয়েনে ফরে। একদিন বলে, আল্লাহু আকবার, ফজরর নামাজ যেঁত্তে মসজিদে নববীত ফরিয়েনে আইয়ের, দেখেদ্দে বলে হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা জায়নামাজর মইধ্যে নাই। ফত্যিদিন হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা জায়নামাজর মইধ্যে বই বই আল্লাহু আকবার জিকির আজকার গরে, বড় গরি হঅ সুবহানাল্লাহ। عرش و کعبہ یا لائیں گے حشر میں فاطمہ، عرش و کعبہ یا لائیں گے حشر میں فاطمہ، روز محشر میں لائیں گے حشر میں فاطمہ، بلبل باغ مدینہ، قرۃ العین رسول، یعنی بی بی فاطمہ خیر النساء کے واسطے۔ হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু ঘরর মইধ্যে আইয়েনে চাদ্দে হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা জায়নামাজর মইধ্যে নাই। হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ভিতরে গলনর ফরে, আলীয়ে গলনর ফরে দেখেদ্দে হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা বলে খুব তাড়াহুড়ার মইধ্যে আছে। হনো সময় ঘর ফুরার মইধ্যে তাড়াহুড়া গরের, আবার ময়দা মারার মইধ্যে তাড়াহুড়া গরের, আবার ঘর সাফ গরনর মইধ্যে তাড়াহুড়া গরের, আবার হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু হঅর ভাঁজ গরার মইধ্যে তাড়াহুড়া গরের। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু ফুছার লদ্দে, ফাতেমা, ও ফাতেমা, ফত্যিদিন ফজরর নামাজর ফরে আঁই ঘরর মইধ্যে আইয়েনে দেখি তুঁই জায়নামাজর মইধ্যে বইয়েনে জিকির আজকার গরো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। গুফতায়ে উ, গুফতায়ে আল্লাহ বুওয়াদ, গুফতায়ে উ, গুফতায়ে আল্লাহ বুওয়াদ। গরচে আজ হলকুমে আব্দুল্লাহ বুওয়াদ, নছোড়ে দিল ফিগানে সুবহগাহি, হামা শায়দ মিলে আল্লাহু মে। ফাতেমারে হদ্দে, ফাতেমা, তুঁয়ারে দেইক্যি দে ফত্যিদিন ফজরর নামাজর ফরে আঁর জায়নামাজর মইধ্যে বইয়েনে জিকির আজকার গরন, কোরআন শরীফর তেলাওয়াত গরন। আজিয়া অনরে জায়নামাজত কেল্লাই ন দেখির, অনে এনগুরি তাড়াহুড়া গইত্তো কেল্লাই লাইগ্যোন? ফাতেমা রাদিয়াল্লাহু তাআলা আনহা বলে দুই চুগর ফানি জার জার হাঁদের, দুই চুগর ফানি ফেলাই দিয়ে হযরত আলী রাদিয়াল্লাহু তাআলা আনহুরে হদ্দে, ও আমার স্বামী, ও আমার স্বামী, আজিয়া আল্লাহু আকবার ফুয়াইত্তে উডিয়েনে আঁই সেহরি হাই রোজা রাক্কি। ও স্বামী, আজিয়া রোজা রাকিবার আগে, ফুয়াইত্তে উডিবার আগে, খোয়াবর মইধ্যে দেইক্যি দে আঁই মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বড় গরি হঅ সুবহানাল্লাহ। ও স্বামী, ও হযরত আলী, আঁই খোয়াবর মইধ্যে দেইক্যি দে আমার আব্বাজান আঁরে আইয়েনে ফাতেমা হই হই ডাকের, ফাতেমা হই ডাকের। ফাতেমারে, আঁরে ডাকি হদ্দে, আজিয়া ফুয়াইত্তে সেহরি হাইয়ো, রোজা রাকিবা, কিন্তু সেহরি হাইয়ো দে হযরতে আলীর ঘরর মইধ্যে, ইফতার গরিবা দে মুহাম্মাদুর রাসূলুল্লাহর ঘরত। বড় গরি হঅ সুবহানাল্লাহ। আরজু থি কে নিকলে দম তুমহারে সামনে, আরজু থি কে নিকলে দম তুমহারে সামনে, তুম হামারে সামনে হো, হাম তুমহারে সামনে। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু হদ্দে, ও আমার স্বামী, আঁত্তুন যাগই ফরিবো, আঁত্তুন যাগই ফরিবো, কবরত যাগই ফরিবো আল্লাহ। আর আঁর আব্বাজানে আঁরে হইয়ে দে, আঁত্তুন বলে এন্তেকাল অই যাগই ফরিবো। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু বলে দুই চুগর ফানি জার জার ফেলাই দিয়ে, ও আমার বিবি, ও আমার বিবি, আদরর বিবি, যতদিন ফইয্যন্ত অনে আঁর ঘরত আছিলান, যতদিন ফইয্যন্ত আঁত্তুন হনো টেনশন ন অবা, হনোদিন যেদিন আঁই হানা আন্নি, এদিন অনে আল্লাহু আকবার হানা হাই ফাইজ্যন। আঁই হনোদিন আল্লাহু আকবার বাজান ন গইল্লে হনো আপত্তি ন গরন। ও আমার বিবি, অনে দয়া গরি মেহেরবানি গরি আঁরে এক্কা গরি মাফ গরি দিয়ন। কিয়ামতর ময়দানত রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মতি আঁই আলীরে অনে বেইজ্জতি ন গইজ্জন। বড় গরি হঅ সুবহানাল্লাহ। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আল্লাহু আকবার। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুর লই, হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লই হতা শেষ অনর ফরে আসরর নামাজর আগে গিয়ে বলে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাইয়া হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা যেতে এন্তেকাল অই যার গই, এন্তেকালর আগে হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুরে ধরিয়েনে হঅর, ও আমার স্বামী, আঁই এক্কান অনরে নসিহত ওসিয়ত গরির, আঁই অনরে এক্কান ওসিয়ত গরির, এই ওসিয়ত্তান অনে আল্লাহু আকবার ফালন গরিবা। ও আমার স্বামী, আঁই অনরে এক্কান ওসিয়ত গরির, এই ওসিয়ত্তান অনে ফালন গরিবান। আলীয়ে হঅদে, ও আমার স্ত্রী, কেন ওসিয়ত হঅন না? হঅদে আঁই যেতে এন্তেকাল অই যাইয়ুম গই, আঁই এন্তেকালর ফরে আঁরে সরে সরে অনে দফন গরি ফেলাইবান। বড় গরি হঅ না সুবহানাল্লাহ। হযরতে আলী রাদিয়াল্লাহু তাআলা ডাক মারি হঅদে, ও ফাতেমা, ও ফাতেমা, কি হইলাম অনে? অনে তো মুহাম্মদুর রাসূলর মাইয়া, অনে তো আল্লাহু আকবার, ফুরা মক্কা মদিনা, অনর জানাজার খবর ফাইলে ফুরা মক্কা মদিনা ঢুল ফিরিবো, ফুরা মক্কার মানুষ অলে গলে গলে আই যাইবো গই, জানাজার মাঠ ভরপুর অই যাইবো গই। হযরতে আলী হঅদে, হযরতে ফাতেমা হঅদে, ও আমার স্বামী নয়, আঁই যদি এন্তেকাল অনর ফরে মানুষ অলে যদি গলে গলে আইয়েনে জানাজার মাঠর মধ্যে যাইতো অয়, আঁরে আল্লাহু আকবার, আঁর হাত লইয়েনে যদি লই যাইতো অইলে আইক্কা লই, মানুষ অলে অনুভব গরিবো, রসুলে পাকর মাইয়া হনদিন ন দেখি। হযরতে ফাতেমা এদ্দুর লম্বা আছিল, এদ্দুর বাইট্টা আছিল দে ইয়ান দুনিয়ার মানুষ অলে দেখিবো। বড় গরি হঅ সুবহানাল্লাহ। ও আমার স্বামী, আঁই এন্তেকাল অনর ফরে আঁর খবর ফুরা মক্কার জমিনত ন ফঁছাইবান, মদিনার জমিনত হনো খবর ন দিবান। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাইয়া এন্তেকাল যেতে আল্লাহু আকবার অই গিয়ে, হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু বলে, হযরতে হাসান আর হুসাইনরে লইয়েনে আল্লাহু আকবার, কি নাম হঅদে, আল্লাহু আকবার, গোসল গরাই ফেলাইয়ে, গোসল গরানোর ফরে হিক্কার মধ্যে তুইল্লে, আল্লাহু আকবার, কাফন ফরাই ফেলাইয়ে, তিনজনে তিন ঢাকত্তুন ধইজ্জে, এক ঢাকত্তুন হযরতে আলী ধইজ্জে, আর এক ঢাকত্তুন হযরতে হাসানে ধইজ্জে, আর এক ঢাকত্তুন হযরতে হুসাইনে ধইজ্জে, আর এক্কান আল্লাহু আকবার বাকি আছে। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু চিন্তা গরেদ্দে এই সময়র মধ্যে আর উগ্গা মানুষ হড়ে ফাইয়ুম, আঁরে তো হযরতে ফাতেমা ওসিয়ত গইজ্জে দে, দ্বিতীয় হনো মানুষরে খবর ন দিবার লাই। এন সময় ইয়ানত আতিক্কা দেখেদ্দে হযরতে আবু যর গিফারি রাদিয়াল্লাহু তাআলা আনহু আইয়েনে উপস্থিত অইয়ে, উপস্থিত অনর ফরে হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু ডাক মারি হঅদে, ও আবু যর, তুঁই কেনে খবর ফাইলা? তুঁই কেনে খবর ফাইলা? এক্কা গরি হঅ চাই। ও আবু যর, তুঁয়ারে তো আঁই খবর ন দি, তুঁই এডে কেনে আইলা হঅ চাই। হযরতে আবু যর গিফারি রাদিয়াল্লাহু তাআলা আনহু ডাক মারি হঅদে, আলী, ও আলী, আঁরে হনিক্কা খবর ন দে, হনো মানুষত্তুন ন ফুনি, মসজিদুন নববীর মধ্যে আঁই, আল্লাহু আকবার, আসরর নামাজর ফরে আঁই মসজিদুন নববীর মধ্যে আলাম দি, আতিক্কা রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আঁরে ডাক মারি, ও আবু যর, ও আবু যর, ও আবু যর, তুঁই মসজিদে নববীত বই থাইক্কো কেনে? দুঁরি যঅ, দুঁরি যঅ, দুঁরি যঅ। আমার ফাতেমা এন্তেকাল অই গিয়ে গই দে, আমার ফাতেমা এন্তেকাল অইয়ে দে। যাইয়েনে হাইক্কার কুড়িয়ান যাইয়েনে তুঁই ধরো গই। বড় গরি হঅ সুবহানাল্লাহ। عرش و کعبہ یا ہے لائیں گے حشر میں فاطمہ، عرش و کعبہ یا ہے لائیں گے حشر میں فاطمہ، روز محشر میں لائیں گے حشر میں فاطمہ۔ আল্লাহ পাক পরওয়ারদিগারে আলম আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আমিন। وآخر دعوانا الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.